สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาก็จะวางลาวพัฒนาค่ะ แนวทางลาวพัฒนา เป็นของมื้อคืนนี้ มื้อวานนี้เป็นจั่งใดน้อพี่น้อง วันที่ 17 เนาะ 099 30 ของเจ๊ตาเข้าไปสามตัวเดียวอีกแล้วพี่น้อง สายวิ่งสายรูดอีกแล้ว กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ สองตัวบ่มา จับคู่บ่เข้า สองงวดค่ะ เจ๊ตาให้เบิ่ง เข้าแต่แค่วิ่งรูดเนาะพี่น้อง แนวทางของเจ๊ตา กราบขออภัยหลายๆ ค่ะ เอฟซีที่เข้ามาให้กำลังใจ เพิ่นคอมเมนต์เข้ามา ธรรมดาละเจ๊ตา ว่าซั่น เป็นแนวทางมีเข้ามีหลุด บ่เป็นหยัง ตามคือเก่า มาให้กำลังใจคือเก่า ว่าซั่นเพิ่นว่า กราบงามๆ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะ แนวทางก็หั่งหลุดไปดูเนาะพี่น้อง เอฟซีเพิ่นก็เข้ามาให้กำลังใจเจ๊ตา กราบขอบพระคุณหลายๆ มาไปต่อค่ะ วันที่ 19 จะเป็นวันศุกร์เนาะ แนวทางของเจ๊ตา หลุดไปสองงวด หลุดไปแล้วเนาะพี่น้อง สองตัว เข้าแต่วิ่งรูด สายวิ่งสายรูด คันตามเนาะ โอ้ย หลุดดูก็บ่ตามละเจ๊ตา ว่าติ หลุดดูหลายก็บ่ตามละ แต่ว่าเบิ่งให้อยู่ เป็นกำลังใจให้อยู่ ให้หัวขวัญแนวทางเจ้าของจักหน่อยพี่น้อง แม่นเจ้าซอกแนวใด ซอกหาพัฒนาสูตรเจ้านั่นว่าติ หัวคักเนาะ อันแนวทางบ่เข้าเนาะ บ่มีแนวสิเว้าต่อไปเนาะพี่น้อง ว่าบ่ กราบขอโทษขออภัยหลายๆ ค่ะ เอาไปใหม่ไปต่อคือเก่าค่ะ วันที่ 19 เป็นวันศุกร์เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ วิ่งรูดค่ะ มาติดตามใหม่วันศุกร์ วิ่งรูดเจ๊ตาให้ 1 กับ 5 ค่ะ สองตัวสี่หาง 15 16 57 58 ค่ะ เบิ้ล 11 กับ 55 สามตัวนี้เจ๊ตาให้สองหางเด้อค่ะ สองหาง 157 115 วิ่งรูดเด่นท่อกันค่ะ วงกลม 1 กับ 5 ไม่มีรอง 15 กับ 58 ค่ะ เจ๊ตาเน้นสองหางเนาะค่ะ เบิ้ลระวังไว้เนาะพี่น้อง วันศุกร์ เป็นวันพุธก็ยังออกอยู่เนาะพี่น้องเนาะ 99 เนาะ อะไรก็เกิดขึ้นได้ค่ะ มาได้เนาะ 157 ค่ะ สามตัว หางเดียว เจ๊ตาให้ 157 ค่ะ แล้วก็เน้นหางเดียวค่ะ เอา เอฟซี ชอบกะจัด ขัดกะผ่านเนาะค่ะ ถ้าจะไปนำต่อของเจ๊ตาวันศุกร์วันที่ 19 ก็แคปหน้าจอค่ะ แคปหน้าจอ บ่มักกะผ่านไปเนาะค่ะ ไปต่อค่ะ เป็นของใคร เลขล็อกอุดรค่ะ ล็อกอุดรก็หลุดไปค่ะพี่น้อง ขอโทษขออภัยเอฟซีแทนเลขล็อกอุดรเนาะ วิ่งรูดเพิ่นก็บ่มาเนาะค่ะ สองตัวไม่มา หนึ่งตัวไม่เดิน 099 ค่ะ 30 ลาวพัฒนาออกวันที่ 17 เป็นมื้อคืนนี้เนาะพี่น้อง เพิ่นหลุดไปสองงวดแล้วเด้อค่ะ เลขล็อกอุดร กราบขอโทษขออภัย หลุดแล้วหลุดเลยเนาะค่ะ บ่กัก ชัดเจนเนาะค่ะ ให้เอฟซีได้มั่นใจ หลุดแล้วคือหลุดเนาะเจ๊ตา ว่าติ แม่นค่ะ กราบขอโทษขออภัยหลายๆ แนวทางของเพิ่นหลุดไปเนาะ เฮามาไปใหม่ตามต่อค่ะ แนวทางใหม่เพิ่นให้มาแล้ว กราบขอบบุญขอบคุณเลขล็อกอุดรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ วิ่งรูด ล็อกอุดรให้มา 7 กับ 2 สองตัวสี่หางค่ะ 71 70 25 24 เบิ้ลค่ะ 77 22 สามตัวค่ะ 752 271 224 วิ่งรูดเด่นท่อกันค่ะ 7 กับ 2 วงกลมให้ทั้งสองตัวเนาะค่ะ 71 กับ 25 ค่ะ 71 กับ 25 เพิ่นเน้นให้สองหาง สองตัวสองหางเนาะค่ะ 71 กับ 25 ค่ะ เลขล็อกอุดร สามตัวค่ะ เพิ่นเน้นหางเดียว 725 752 กลับมันเป็นตดให้เพิ่นแล้วเด้ กลับให้เพิ่นแล้วเจ๊ตา 752 ค่ะ ขออภัยอ่านผิด 752 เน้นหางเดียวค่ะ สามตัวของเลขล็อกอุดร เอา เอฟซีล็อกอุดรค่ะ คันจะไปต่อกับเพิ่นแคปหน้าจอเนาะ เอฟซี วันที่ 19 เป็นวันศุกร์ค่ะ วันที่ 19 เป็นวันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออกเนาะพี่น้อง เอฟซีทุกท่าน แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ไผจะไปต่อนำเพิ่นก็แคปหน้าจอค่ะ ถ้าจะไปต่อกับเลขล็อกอุดร ไปต่อค่ะ เลขลับน้ำโสม เอา เอฟซี เลขลับน้ำโสม กราบขอโทษขออภัยค่ะ หลุดไปอีกแล้ว 099 สามตัวบน 30 ค่ะ หลุดไปเนาะค่ะ ขอโทษขออภัยแทนเพิ่น แทนเลขลับน้ำโสมเนาะค่ะ เลขเจ๊ตาให้เบิ่งสองงวดค่ะ สองงวดเพิ่นก็หลุดไปสองงวดเนาะ แนวทาง รับชมรับฟังเป็นเพียงแนวทางค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ มีเข้ามีหลุด ขอโทษขออภัย กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางใหม่มาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อคือเก่าเนาะค่ะพี่น้อง เป็นกำลังใจให้คือเก่า เจ๊ตา จะเข้าจะหลุดก็เป็นกำลังใจซึ่งกันและกันเหมือนเดิมเนาะค่ะ ชอบแนวทางเดียวกันเนาะ ชอบแนวทางเดียวกันก็เป็นกำลังใจให้กัน วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 8 1 กับ 8 สองตัวค่ะ สองตัวสี่หาง 15 16 15 83 82 ค่ะ เบิ้ล 11 กับ 88 สามตัวค่ะ สามตัวสามหาง 182 815 161 ค่ะ วิ่งรูดค่ะ 1 กับ 8 เด่นเท่ากันเนาะค่ะ สองตัวเน้น 16 เลขลับน้ำโสมเนาะค่ะ ไปต่อวันศุกร์ วันที่ 19 2 ทุ่มครึ่งค่ะ วิ่งรูดเพิ่นให้ 1 กับ 8 16 15 83 82 เนาะ เบิ้ลค่ะ 11 กับ 88 สามตัวสามหางค่ะ 182 815 161 ค่ะ วิ่งรูดเด่นท่อกันเนาะ เน้น 16 กับ 82 ค่ะ สามตัวเน้นสองหาง 182 815 ค่ะ เลขลับน้ำโสม ไผจะไปต่อกับเพิ่นสายวิ่งสายรูด 1 กับ 8 ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ มีเข้ามีหลุดค่ะ แนวทางพี่น้อง กราบขอโทษขออภัยเอฟซีที่เข้ามาเป็นกำลังใจให้หลายๆ เซียน แล้วก็ทางช่องของเจ๊ตาเนาะค่ะ ที่เข้ามากดไลค์กดแชร์กดหัวใจให้ มาคอมเมนต์เป็นกำลังใจให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนา วันศุกร์ที่ 19 เนาะค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ